އައްޑޫ ސިޓީ ހިތަދޫގަ ހިންގަމުން އަންނަ އައްޔާރު ޤުރުއާން ކުލާސް، ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އައުޓްރީޗް ސެންޓަރެއްގެ ގޮތުގަ ޤާއިމްކޮށްފި. މިކަމަށްޓަކާ އައްޔާރު ޤުރުއާން ކުލާހުގަ ބޭއްވި ޚާއްޞަ ރަސްމިއްޔާތު ޝަރަފްވެރިކޮށްދެއްވީ ޑެޕިއުޓީ މިނިސްޓަރ އޮފް އިސްލާމިކް އެފެއާޒް އަލްއުސްތާޛް ޢަބްދުލް ޣަފޫރު އަޙްމަދު. އެމަނިކުފާނުގެ އިތުރުން މި ރަސްމިއްޔާތުގަ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ޕޮލިޓިކަލް ޑިރެކްޓަރ ޢަލީ ސާލިމް ރަޝީދާ، އެ މަރުކަޒުގެ ކޮންސަލްޓެންޓް ހެޑް އޮފް އެކަޑަމީސް މުޙައްމަދު ޙިލްމީގެ އިތުރުން ހިތަދޫ މޫލެކެޑެ ދާއިރާގެ ކައުންސިލަރ އަޙްމަދު ސަޢީދާ، އައްޑޫ ޙިފްޒު ކޮމިޓީއާ އައްޔާރު ޤުރުއާން ކުލާހުގެ އިސްވެރީންނާ ބައެއް ޢިލްމުވެރީން ބައިވެރިވެވަޑައިގެންނެވި. މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވަޒީރުގެ ނާއިބު އަލްއުސްތާޛް ޢަބްދުލް ޣަފޫރު އަޙްމަދު ވިދާޅުވީ، ހިތަދޫގަ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އައުޓްރީޗް ސެންޓަރެއް ހުޅުވިގެން ދިޔަ ކަމީ، އައްޑޫގެ ރައްޔިތުންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ފަސޭހައެއް ކަމަށާ، މިއީ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ތަޞައްވުރުގަ ހިމެނޭ ކީރިތި ޤުރުއާނުގެ ޢިލްމު ފެތުރުމަށްވެސް ލިބިގެން ދިޔަ އިތުރު ކުރިއެރުމެއް ކަމަށް. ޤިރާއަތް ސެޓްފިކެޓް ކޯސްތައް ހިންގޭ ފެންވަރުގެ އައުޓްރީޗް ސެންޓަރުތަކެއް ރާއްޖޭގެ 75 ރަށެއްގަ ޤާއިމްކުރުމަށް ސަރުކާރުން އަމާޒު ހިފާފައިވާއިރު، އައްޑޫ ސިޓީގެ ހިތަދޫއާ ފޭދޫގެ އިތުރުން އެހެން ހުރިހާ އަވަށްތަކުގަވެސް ވަރަށް އަވަހަށް އައުޓްރީޗް ސެންޓަރުތައް ހުޅުވާނެ ކަމުގެ އިޝާރާތެއް ޢަބްދުލް ޣަފޫރު އަޙްމަދު ވަނީ ދެއްވާފަ. ދެން އަޅުގަނޑު މިއަދު އައްޑޫ ސިޓީ ކައުންސިލާ ވެސް އަޅުގަނޑު މަޝްވަރާ ކުރެވި، އެބޭފުޅުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑު އެއްބާރުލުން ދެއްވާނެ ކަމަށް ވިދާޅުވެފަ އޮތީ. އަދި އެބޭފުޅުންގެ ތެރެއިން ބައެއް ބޭފުޅުން އެދިވަޑައިގެން އެހެން ރަށްރަށުގަ އެކަންތައްތައް ފަށަން. އަޅުގަނޑު މިހާރު އޮތީ ހިތަދުއާ ފޭދުއާ. އެހެންނަމަވެސް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު މި ދަތުރު ނިންމާފަ އައްޑޫގެ ހުރިހާ މި ރަށްރަށެއްގަ މި ޤުރުއާނާ ބެހޭ އައުޓްރީޗް ސެންޓަރ ގާއިމް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑު ކުރަމުން ގެންދާނެ ވާހަކަ ދަންނަވަން. ހަމަ އެއީ ދެން މީގަ މި އިމާރާތް މީގަ އެންމެ ބޮޑު މައްސަލައަކަށް ދިމާވަނީ މި ކައުންސިލުން ނުވަތަ ސިޓީތަކުން ކޮށްދޭން ޖެހޭ ކަމެއް އެއީ އިމާރާތެއް ހަމަޖައްސައިދިނުން. އިމާރާތެއް ހަމަޖައްސައި ދެއްވީމަ ދެން އަޅުގަނޑުމެން ބޭނުންވާ ގޮނޑި ވެސް ޓީޗަރުން ވެސް ކަންތައްތައް ކޮށްދޭ. ދެން މިހާރު ބައެއް ރަށްރަށުގަ ރައީސް ކުރައްވާ ދަތުރުފުޅުގަ އެފަދަ އެއްވެސް ތަނެއް ނެތް ތަންތަނުގަ ހަމަ ސަރުކާރުން މިހާރު މި ޤުރުއާން ކިޔެވުމަށްޓަކާ، މި ކޮޕީ ހެދުމަށްޓަކާ، ބައެއް ތަންތަނުގަ އިމާރާތް ކުރުމުގެ މަސައްކަތް އެބަ ގެންދޭ. ތިބޭފުޅުންނަށް ވެސް އެ ޚަބަރުތަކުން ވެސް އެނގިވަޑައިގަންނަވާނެ. ދެން އެހެންވީމަ، އަޅުގަނޑުމެންގެ މި ޓާގެޓަކީ 2027ގެ ނިޔަލަށް ރާއްޖޭގެ ހުރިހާ ރަށެއްގަވެސް މިފެންވަރަށް ކިޔަވައިދެވޭނެ ގޮތަށް ޓީޗަރުން ހަމަޖެހިގެން އެކަންކަން ގެންދިޔުން. ދެން އަޅުގަނޑު ދަންނަވާލާނީ ބޭފުޅުންނަށް ޤުރުއާނަށް ވަރަށް ބޮޑަށް ސަމާލުކަން ދެއްވާށޭ. ދަރިން ތަރުބިއްޔަތު ކުރުމުގަ އެންމެ މުހިއްމު ރޯލެއް މިއޮންނަނީ މަންމައިންގެ މައްޗަށް. ދީނީ ގޮތާ މާ ބޮޑު ވާހަކަ ދައްކާކަށް ގަސްތެއް ނުކުރަން. އެހެންނަމަވެސް، މިހާކަށް ވަރަށް ބޮޑުކޮށް އަލިއަޅުވާލަން ބޭނުންވޭ. އެހެންވީމަ، ދަރިން ތަރުބިއްޔަތުކޮށް ރަނގަޅު ގޮތުގަ ކުރިއަށް ގެންދިއުމަށްޓަކާ، އެކުދިންނަށް ރަނގަޅު އަޚްލާގީ މިންގަނޑެއް ގާއިމް ކުރެވުމަށް އެންމެ ބޮޑަށް މަސައްކަތް ކުރެވޭނެ ބަޔަކީ އެކުދިންގެ މައިންބަފައިން. މިތާ މިތިބި ގިނަ ބޭފުޅުންނެއް އަޅުގަނޑުންނަށް ގަބޫލު ކުރެވޭނީ ހަމަ މަންމައިންގެ ގޮތުގަ. މި ރަސްމިއްޔާތު ފެށުމުގެ ގޮތުން ވާހަކަ ދައްކަވަމުން، އައްޔާރު ޤުރުއާން ކުލާހުގެ މަސްއޫލުވެރިޔާ ޙާފިޡް ޙުސެން ޢަލީ ވިދާޅުވީ، ޚިދުމަތުގަ ދެމިއޮންނަތާ ފުރިހަމަ 27 އަހަރުވީ ދިގު މާޒީއެއް އޮތް އައްޔާރު ޤުރުއާން ކުލާހުގަ 2022 ވަނަ އަހަރު ޙިފްޒު ކުލާހެއް ހުޅުވީ ގިނަ ގޮންޖެހުންތަކާއެކުވެސް އެކަން ކާމިޔާބުވާނެ ކަމުގެ އުއްމީދު އޮތް މިންވަރު ބޮޑުކަމުން ކަމަށް. އައްޑޫގަ އެހާތަނަށް ހުޅުވުނު ޙިފްޒު ކްލާސްތައް އެކިއެކި ސަބަބުތަކާ ހެދި ހުއްޓާލާފައިވުމުގެ ސަބަބުން އެކަމުގެ ހިޔަނި އެޅި، އެފަދަ ކަމެއް ތަކުރާރުވެދާނެ ކަމުގެ ބިރު ހީވެފަ އޮތް ނަމަވެސް، ޙުސެން ވިދާޅުވީ އެއީ ކުށް ހީއެއް ކަމަށާ، ކީރިތި ޤުރުއާން ހިތުދަސްކުރުމަކީ އައްޑޫގަ އަބަދުވެސް ދިރި ދެމި އޮތް ސަޤާފަތެއްކަން މި ކުރު މުއްދަތުގެ ތެރޭ އެ ސެންޓަރުން ތިން ޙާފިޡުން ޤުރުއާން ދަސްކުރި ކުރުން ފުދޭ ކަމަށް. މި ރަށުގަ މި ކުލާސް ހިނގަމުން އަންނަތާ ގާތްގަނޑަކަށް 27 އަހަރު ވެއްޖެ. އެއީ މީގެ ކުރިން އެކަމަކު އަޅުގަނޑު ހިނގަމުން އައި ކުޑަކުދިން އަމާޒުކޮށްގެން. 2022ން ފެށިގެން އަޅުގަނޑުމެން މި ކުލާސް ބޮޑެތި މީހުންނަށް ޚާއްޞަކޮށް މި ޙިފްޒު ކުލާސްތައް ފެށިގެން މިއައީ. އެކަމަކު މި ކުލާސް ހަމަ ދެން އަޅުގަނޑު އެކަނި ހިންގަމުން އައި ކުލާހެއް ގޮތުގަ މި ކުލާސް ފެށިގެން އައި ކަމުގަވެސް މިހާރު މި ކުލާހުގެ ބެލެނިވެރި ފަރާތެއް ވެސް އެބަ އެއީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒު. އެހެންވެ، އަޅުގަނޑު ދަންނަވާނީ މި އަޅުގަނޑުމެންނަށް މި ކުލާހަށް ލިބުނު ވަރަށް ބޮޑު ކުރިއެރުމެކޭ. އަޅުގަނޑު ފެށިއިރު ވަރަށް ގިނަ ބޭފުޅުންގެ ސުވާލެއް މިކަން ހަމަ ކުރިއަށް ދާނެތޯއޭ؟ ދެން އެއީ މީގެ ކުރީގަ މި ކަހަލަ ކިތަންމެ ޤުރުއާން ކްލާސްތަކެއް މިރަށުގަ ފެށިގެން ދިޔަ. އެކަމަކު ވަކި ހިސާބަކުން އެކަން ނިމިގެން ދިޔައީ. އެހެން ވަކި ހިސާބަކުން މިހެން ހުއްޓަން ޖެހުމުގެ ސަބަބުން މި ބައިވެރިން މާބޮޑު އުއްމީދެއް ނެތި މި ކުލާސް ވެސް ފެށިގެން އައީ. އެކަމަކު އިރާދަކުރެއްވީތީ މިހާ ހިސާބަށް އައިރު، ވަރަށް ބޮޑު ކުރިއެރުމެއް އަޅުގަނޑުމެން އައިސްފައިވާކަން ދަލީލެއް އަޅުގަނޑު މި ކުލާހުން މިހާރު ދެބޭފުޅަކު ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ މި ހިފްޒް ކޮމިޓީގެ ކިޔާދީ ނިމިފަ. މިހާރު ތިންވަނަ ފަރާތް ރެޑީވަމުން ދަނީ. އިރާދަކުރެއްވިއްޔާ މިއިން މާގިނަ ދުވަހެއް ނެތި އެކަން ވެސް ކުރިއަށް ދާނެ. މި ރަސްމިއްޔާތުގަ ވާހަކަފުޅު ދައްކަވަމުން ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ޕޮލިޓިކަލް ޑިރެކްޓަރ އަލީ ސާލިމް ރަޝީދު ވިދާޅުވީ، ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވައިގެން ހިންގަވަމުން ގެންދަވާ ޤުރުއާން ސެންޓަރުތަކުގެ މަޝްރޫޢުގަ މި ވަގުތަށް 75 ސެންޓަރެއް ހުޅުވަން މަސައްކަތް ކުރައްވަމުން ގެންދަވާއިރު، އައްޑޫގަ ސެންޓަރެއް ޤާއިމް ކުރެއްވުމަކީ މިނިސްޓަރ ވަރަށް ބޮޑަށް ބާރު އެޅުއްވި ކަމެއް ކަމަށް. ސާލިމް ވަނީ އައިއާރް ޤުރުއާން ކްލާސް ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ހިތަދޫ އައުޓްރީޗް ސެންޓަރެއްގެ ގޮތުގަ ބަދަލުވުމުން، އެ ސެންޓަރަށް ސަރުކާރުން ފޯރުކޮށްދެއްވާނޭ އެހީތަކާ އަދި އެ ސެންޓަރުގެ ހިންގުމަށް އައި ބަދަލުތަކަށް ވެސް އަލިއަޅުވާލައްވާފަ. ކްލާސް މި ބަދަލުވެގެން ދަނީ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ ހިތަދޫ އައުޓްރީޗް ސެންޓަރުގެ ގޮތުގަ. މިއާއެކުގަ ނިންމާފަ ވަނީ ޓީޗަރުން އިރާދަކުރެއްވިއްޔާ ހިފްޒު ކޮށްދޭނެ ޓީޗަރުން މަރުކަޒުން މުސާރަ ދޭ ގޮތަށް ހަމަޖައްސާދިނުމަށް. އެގޮތުން މިއަހަރު އަޅުގަނޑުމެން ނިންމާފަ ވަނީ އެއް ޓީޗަރަށް. އަދި މިއަންނަ އަހަރު އިރާދަކުރެއްވިއްޔާ ދެވަނަ ޓީޗަރެއްގެ ކަންތައް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ހަމަޖައްސާދޭނަން. ދެން ހަމަ މިއާއެކުގަ މި ވަގުތުގަ ނުފެށުނު ކަމުގަ ވިޔަސް މިއަންނަ އަހަރު ޖެނުއަރީ އިންޓޭކުން ފެށިގެން އަޅުގަނޑުމެންގެ ކޯސްތައް މިކޮޅުގަ ފެށިގެން ދާނެ. އޭގެ ތެރޭގަ ޤިރާއަތް ކޯސް ލެވެލް 1، 2، 3، 4. ހަމައެއާއެކުގަ މި މަރުކަޒުގަ ހިންގާ ހުރިހާ ޕްރޮގްރާމެއް ވެސް އަޅުގަނޑުމެން މިކޮޅުގަ ހިންގުމަށް ރާވާފަ. މި ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން ހިތަދޫ އަދި އައްޑޫ ސިޓީއަކީ ކުރީގަ ވަރަށް ގިނަ ޙާފިޡުންތަކެއް އުފެދިގެން ދިޔަ ތަނެއް، ޤާރީން ތިބި ތަނެއް. އެހެންނަމަވެސް، މި އަދި ހަމައެއާއެކުގަ ޤުރުއާން މުބާރާތުގަ ކިޔަވައިގެން ވަނަ ހޯދި ކުދިންތަކެއް ތިބި ތަނެއް. އެހެންނަމަވެސް، މިހާރު އެ ބަދަލުވެފައިވާކަން، ހީނަރުވެފައިވާކަން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އެހެންވީމަ، އައްޑޫގަ ޤުރުއާނުގެ ޢިލްމު ދިރުވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އަމާޒެއް. އެހެންވީމަ މިކަންތައްތަކުގަ އަޅުގަނޑުމެންނަށް ހަމަ މި އެންމެ ބޮޑު އެއްބާރުލުމެއް މި ލިބުނު އެއްފަރާތަކީ އަޅުގަނޑުމެންގެ އައިއާރް ޤުރުއާން ކްލާސް. އެބޭފުޅުންގެ އިސްނެންގެވުމުގެ މަތިން އަޅުގަނޑުމެން ކައުންސިލް މެދުވެރިކޮށް މޮނީޓާ ކުރެވޭ ގޮތަށް، އަދި ހަމައެއާއެކުގަ އަޅުގަނޑުމެންގެ ޓީމްތައް ވެސް މިކޮޅަށް އައިސް މޮނީޓާ ކުރާ ގޮތަށް މި ކްލާސް ނޫނީ މި ސެންޓަރު ޤާއިމް ކުރެވިގެން މިދަނީ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން ހުރިހާ ބޭފުޅުން ވެސް މިކަމުގަ އެއްބާރުލުން ދެއްވައިގެން ކުރިއަށް ވަޑައިގަތުމަށް. މި ރަސްމިއްޔާތުގަ އައްޑޫ ސިޓީ މޫދަކެޑެ ދާއިރާގެ ކައުންސިލަރ އަޙްމަދު ސަޢީދު ދެއްކެވި ވާހަކައިގަ ވަނީ، މި މަސައްކަތް ކުރިއަށް ގެންދިއުމަށް އިސްލާމީ ކަންތައްތަކާ ބެހޭ ވުޒާރާގެ ފަރާތުން ވެދެއްވި އެހީތެރިކަމާ އެއްބާރުލެއްވުމަށް ވަޒީރަށާ ކީރިތި ޤުރުއާނާ ބެހޭ ޤައުމީ މަރުކަޒުގެ އިސްވެރީންނަށް ޝުކުރު އަދާކުރައްވާފަ. މި ޤުރުއާން ކްލާހަށް ވަރަށް އުފާވެރި ރެއެކޭ މި ރެއަކީ. ޙުސައިން ޢަލީ ވިދާޅުވެއްޖެ 27 އަހަރު ވެއްޖެ މިކަން ކުރަމުން އަންނަތާ. އެހެންނަމަވެސް 27 އަހަރަށް ފަހަށް މިރެއަކީ 27 އަހަރުގެ ކާމިޔާބީ ފާހަގަކުރަން އެންމެ ރަނގަޅު ރެއެއްހެން އަޅުގަނޑަށް ހީވަނީ. މިރޭ އަޅުގަނޑު ހިތުން މިތާ ވަރަށް ޕާޓީ ވެސް އޮންނާނެ މި ވާހަކައަށްފަހު. ކެއުމާ އެއްޗެހި ތައްޔާރުވެފަ ކޭކާ އެއްޗެހި އެބަ ފެނޭ. އަދި މިއަދު މިތާ ފުރަގަހުން ފެންނަ ބޯޑް ވެސް މިހިރީ ބަދަލުވެފަ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބޮޑު ކާމިޔާބީއެކޭ. އަޅުގަނޑު ހަމަ މިކަމުގަ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒާ އިސްލާމިކް މިނިސްޓްރީން ދެއްވި އެއްބާރުލުމަށްޓަކާ މިނިސްޓަރ ޝަހީމަށާ އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށް ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. ޚާއްޞަކޮށް އައްޑޫ ސިޓީގަ ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒެއް އުފެދިގެން ދިޔުމަކީ އައްޑޫ ސިޓީގަ ދިރިއުޅޭ ހުރިހާ ރައްޔިތުންނަށް ވެސް ލިބުނު ބޮޑު ކާމިޔާބީއެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. އަދި މިއަދު ހެނދުނު މިތާ ބޭއްވުނު ބައްދަލުވުމުގަ މިތަނުގެ ދަރިވަރުން އެދިލެއްވި މިތަނުގަ ޢަރަބި ކްލާސްތައް ހިންގަދޭށޭ ވެސް. ވިދާޅުވި ކީރިތި ޤުރުއާނާ ބެހޭ މަރުކަޒުގެ ބޭފުޅުން ވިދާޅުވި މިތަނުގަ އަރަބި ކްލާސްތައް ވެސް ފެށިގެން ދާނެ ވާހަކަ ވަރަށް އަވަހަށް. އަދި މިހާރު ވިދާޅުވެއްޖެ އަންނަ އަހަރު ސެޓްފިކެޓް ލެވެލްގެ ކްލާސްތައް މިތަނުގަ ހިނގާނެ ވާހަކަ. އަޅުގަނޑު ދަންނަވާނީ ވަރަށް ބޮޑު ކުރިއެރުމެކޭ. އަޅުގަނޑު ހުރިހާ ދަރިވަރުންގެ އަރިހުން ވެސް އެދޭނީ ދެން މި ފާހަގަ ކުރެއްވިހެން ކްލާހުގެ އުސޫލުތަކާ ގަޑިއަށް ހުރުމަތްތެރިކޮށް ހިތާ. އަދި އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދޭނަން ފިރިހެން ކުދިން މި ކްލާހަށް ލިބޭތޯ ހުރިހާ ބޭފުޅުން ވެސް މަސައްކަތްކޮށްދޭން. ކުރަން އުޅޭ ކަމަކީ، ކީރިތި ޤުރުއާން ދަސްވެގެން އަޅުގަނޑުމެން ކޮންމެ އަހަރަކުވެސް އެނގިލައްވާނެ ރާއްޖެއިން ބޭރުގެ ޙާފިޡުން ވަރަށް ގިނައިން ގެންނަން އެބަޖެހޭ ތަރާވީޙު ނަމާދު ކުރަން. އެކަމަށް ނިމުމެއް ގެނެވޭތޯ އަޅުގަނޑުމެން އެންމެން އެބަޖެހޭ ގަދައަޅާ މަސައްކަތް ކުރަން. މިފަދަ ކްލާސްތަކުގެ ބޭނުމަކަށް ވެފަ އޮންނާނީ އެފަދަ މަސައްކަތްތައް ރަށުން ވެގެން ދިއުން. އެހެންވީމަ އަޅުގަނޑު ހުރިހާ ދަރިވަރުންގެ އަރިހުން ވެސް އެދޭނީ މި ކްލާހަކީ ގިނަ ޙާފިޡުން އުފެއްދޭ ތަނަކަށް ވާނީ ހުރިހާ އެންމެން ގުޅިގެން ކުރާ މަސައްކަތަކުންނޭ. މި ރަސްމިއްޔާތަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުން ވެސް ވަނީ އައްޑޫގަ ކީރިތި ޤުރުއާން ހިތުދަސް ޙާފިޡުންގެ އަދަދު އިތުރު ކުރުމަށް ސަރުކާރުން ކުރައްވާ މަސައްކަތަށް އެއްބާރުލުން ދެއްވުމަށް އެދިވަޑައިގެންފަ. ބެލެނިވެރިންގެ ހައިސިއްޔަތުން ވަރަށް މުހިންމު ކަމެއް ކަންނޭނގެ އަސްލު ޅަފަތުގަ ކުދިންނަށް އަސްލު މިކަން ފެށުމަށް ހިތްވަރު ދިނުމަކީ. އަސްލު ސްކޫލް ކުދިންނަކީ ވަރަށް ބިޒީކޮށް އުޅޭނެ. އެހެން ނަމަވެސް ހަމަ ބެލެނިވެރިންގެ ފަރާތުން އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ހަމަ ދަރިވަރުންނަށް މި ހިތްވަރު ދީގެން ވަރަށް ޅަ އުމުރުގަ އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހަމަ މާލޭގަ ވެސް މި އުމުރުން 11 އަހަރުގަ ވެސް 10 އަހަރުގަ ވެސް ހަމަ ޤުރުއާން ހިތުދަސްކޮށްގެން އެބަ ނިންމާ. ސޯ ދަސްކުރަން ފަސޭހަވެފަ އަސްލު އެ ކުރާ ފައިދާ ވެސް ވަރަށް ބޮޑުވާނެ. ސޯ ޅަ އުމުރުން ފެށިގެން އަޅުގަނޑަށް ފެށުނިއްޔާ. އަޅުގަނޑަށް އުއްމީދު ކުރެވެނީ ކުރިއަށް އޮތް ތަނުގަ ހަމަ މި ތިބޭފުޅުންގެ އިތުރަށް އަދި ވަރަށް ޅަ ޖީލުގެ ޅަ ކުދިން ހަމަ ތުއްތު ކުދިން މި ކަމުގެ ތެރެއަށް ވަދެގެން ދާތަން ފެނުން އެއީ ހަމަ. އައްޑޫގެ އެހެން ރަށްތަކެކޭ އެއްފަދައިން ހިތަދުއަކީ ވެސް ކީރިތި ޤުރުއާނަށް ލޯބިކުރާ ރައްޔިތުންތަކެއް ދިރިއުޅޭ ރަށެއް. އެގޮތުން ރާއްޖޭގެ ނިސްބަތުން ޤުރުއާން ހިތުދަސް ޙާފިޡުންނާ ޤާރީން ގިނަ ރަށެއްގެ ގޮތުގަ މިހާރުވެސް ހިތަދޫ ފާހަގަވެފައިވޭ.